안녕하세요. 안녕하세요. 다크입니다. 얘는 친구, 성우. 오늘은 이 캔디 뽑기계를 한번 리뷰 작성을 해볼 겁니다. 이 뽑기계는 대만에서 샀고 저희 엄마가 사주셨는데 여기 그냥 거기 처음 살 때부터 여기에 처음 살 때부터 그 동전이 하나 들어있는데 그 가짜 동전 그냥 몇 개 들어있는데 안에 사탕을 다 넣고 여기 이걸 넣어서 돌리면 하나씩 나옵니다. 여기 하나씩 나옵니다. 그리고 요거 이 가격은 대만 돈으로는 300원인데 지폐로 300원 그게 우리나라 돈으로 그 5천 몇 원인데 이게 쌉니다. 얘는 이거 자 빼봐. 이게 빼는 방법이 달라요. 그냥 이렇게 툭 빼는 게 아니라 돌려서 뺍니다. 자 밑에 성우가 한번 빼보고 이 밑에는 이렇게 이 부분이 이 밑으로 보통 쿠키에 동전 넣잖아요. 그게 밑으로 내려가가지고 동전이 나오는 겁니다. 네. 그래서 이 넣으면 이 밑으로 가잖아요. 이 밑으로 밑에 가는 동전을 모아놓은 다음에 나중에 또 먹고 싶을 때 빼가지고 동전을 뺀 다음 또 넣어가지고 하면 됩니다. 그리고 이게 이 안에서 합니다. 이 안에 보관이 돼 있다가 뺄 때는 이걸 돌려서 이게 툭 뗍니다. 근데 빼는 게 쉽지가 않아서 지금은 못 빼고 자 이걸 일단 빼면 고장날 수가 있기 때문입니다. 떨어졌다. 자 이거 이렇게 꼽아서 이렇게 돌립니다. 그거는 한번 성우가 해보고 자 안되면 한번 돌리시면 이 고정키가 이렇게 됩니다. 네 잘하네요. 처음인데 잘았네. 이거는 참 못생기게 생겨도 광고엔 많이 출연합니다. 네 이거 무슨 사탕 거기에 출연하는데 초콜릿이랑 사탕이랑 같이 이 캐릭터로 나오더라고요. 그 참 이상해가지고 그거 참 이상하다. 어쨌든 있는 게 더 좋은 거죠. 자 이거는 사탕을 다 먹으시면요 사탕을 직접 사셔서 해야 될 겁니다. 이거 사셔서 이거 뚜껑을 열어서 넣으면 되는데 살 데가 없으시면 차라리 비행기 네. 제주도 갈 때 거기 가시면 앞에 있는 마트 가시면요 이런 거 많이 팔아요. 아니면 공항에 가격이 5,000원 좀 됩니다. 공항에 한국 공항에 사탕 파는 데 가보면 이 초콜릿 파는 거기가 있습니다. 거기서 동전은 따로 주시고 이런 건 가격은 꽤 바뀔 수도 있기 때문에 저희가 자세한 건 못 알려드리지만 어쨌든 친구가 갖고 있네요. 이건 저희 엄마가 사서 와서 자 여러분도 함께 사셔가지고 가족들이랑 재밌게 먹어보시고 지내주시면 좋겠습니다. 여기까지 다크입니다.